와, 옛날 물건들이네. 소쿠리, 광주리, 표주박. 왠지 이 정감 가는 시골집에서 제대로 된 오리고기를 먹을 수 있는 것 같은 그런 기분이 드네. 오리구이 어디서 구울까? 여기서 오리 구우나 보다. 안녕하세요. 지금 이게 장작으로 네. 이렇게 구워주시는 건가 봐요. 예, 참나무 장작입니다. 이 참나무 장작으로 구우면 뭐가 그렇게 특별한데요? 이제 불냄새 뭐 이런 걸 맡아서 담백하다고 할까요? 오리고기. 다른 데서 맛을 못 느끼는 맛이 납니다. 우와! 이렇게 있으니까 완전 캠프파이어 하는 것 같아요. 그렇죠. 아, 잠깐. 오리! 네. 오리는 어디 있어요? 우리 저 주방에 가서 투먹 쳐가지고 가져나오고 해요. 오리요? 네. 오! 예, 예. 저희는 저 국내산에다가 절대 냉동 이런 거는 절대 안 씁니다. 오시는 분들은 금방 합니다. 냉동 쓰면. 예, 우리 가져왔습니다. 이 물판을 계속 이렇게 돌리시는 이유가 따로 있을까요? 불을 도출돼서 까만 장기를 보내고 또 불꽃이 기운이 여기저기 많으니까 여기를 안 익을 거 아니에요. 그러니까 돌려가면서 골고루 익히기 위해서 돌리는 겁니다. 오, 이제 뒤집는다. 그러면 저는 기다리고 있겠습니다. 네. 맛있게 구워주세요. 여기 사이가 이렇게 비어져 있어. 이게 왜 그럴까? 궁금해. 그리고 이 맛깔스러운 반찬들. 파가 이렇게 나온다고? 아니, 이렇게 좀 잘게 썰어주시지. 이건 너무했네. 이걸 왜 이렇게 통째로 주셨을까? 오! 들어갑니다. 요 대파는 여기다 올려서. 아, 요 대파요? 네네. 아, 그게 포인트예요. 이 대파를 네. 불 위에 올린다? 네. 달고 쫀득쫀득하고. 응? 그럼 본격적으로 먹어볼까? 이게 참나무로 구워져서 뭔가 특별하댔지. 되게 고소한데? 거기다가 솔직히 조금 잡내가 나지 않을까 했는데 노 전혀 고소한 향밖에 안 나. 오! 진짜 고소하다. 응? 특히 이 껍질이 바삭바삭한데 이 부분이 좀 참나무에 좀 더 맛있게 구워져가지고 쫄깃쫄깃하면서 좀 더 고소함이 쫙 올라오는 것 같네. 이번엔 뭘 먹어볼까나? 그래. 뭐니 해도 닭다리. 아니지, 오리다리. 와! 이 양념이 따로 이렇게 발라져 있는 것 같지 않은데 이게 어쩜 이렇게 간이 짭조름하니 내 입맛에 딱일까? 간이 너무 잘 돼 있어. 오, 그래서 막 대파. 아까 전에 대파 먹으라고 하셨지. 응? 진짜 쫄깃쫄깃하네? 이 참나무에 구워져서 그런가 뭔가 고소한 향도 나는 것 같고 반대? 그럼 우리랑 같이 먹으면 정말 좋겠는데요. 그러니까 한번 그렇게 먹어볼까? 오리고기
그리고 파. 이 궁합이 맞아. 이 오리가 짭짤하면서 쫄깃하고 또 담백하고 고소해. 그런데 파향, 깔끔한 그 향이 탁 나와가지고 느끼함을 싹 잡아주는 것 같단 말이지. 왜 이렇게 통째로 구워 먹으라는지 이제 알 것 같아. 다시 한번 또 먹어볼까? 너는 먹고 하나?